ఇది వాల్ఫుల్ త్రిబుల్ డోర్ ఫ్రిడ్జు. దీని ప్రాబ్లం ఏంటంటే డోరు సరిగ్గా క్లోజ్ కావట్లేదు, అంటే డోరు బీడింగ్ ప్రాబ్లం ఉందన్నమాట. అయితే మనం ఏం చేసామంటే ఆ డోరు బయటికి తీసి దానికి ఉన్న పాత బీడింగ్ అనేది బయటికి తీసేసాము. కొత్త డోర్ బీడింగ్ తీసుకొచ్చి ఆ డోర్కి ఫిట్టింగ్ చేసేసాము. డోర్ బీడింగు మంచిగా సెట్ అయిందా లేదా అని చెక్ చేసి ఫ్రిడ్జ్కి ఫిట్టింగ్ చేసేస్తున్నాము. ఫిట్టింగ్ అయిపోయాక చెక్ చేసాము, డోరు మంచిగానే లాక్ అవుతుంది. ఓకే, సెట్ అయింది. థ్యాంక్ యూ ఫ్రెండ్స్.